หยังพี่น้อง ฮังแตนพี่น้อง เช้านี้มาฮังแตน ฮังแตนฮ้าง ฮ้างแตน ฮังแตน ฮังแตนฮ้าง ครับผม ฮังแตนฮ้างพี่น้อง อันนี้ฮังแตนฮ้าง ฮังแตนฮ้างพี่น้อง บ่มีลูกมันเอาไปเบิดแล้ว นี่สัญลักษณ์ฮังแตน นี่ ฮังแตนใหญ่ ย้ายไปอยู่ไสบุนี่ เพราะว่าหม่องนี้มันอันนี้เด้ น้ำท่วม โอ้ น้ำมันรั่ว มันก็เลยย้ายหม่องอยู่ สงสัยไปอยู่หม่องที่มันดีกว่านี้ ไปอยู่ที่มันดีกว่านี้ แล้วก็อันนี้กว่านี้ ฮังแตน เช้านี้มาเบิ่งฮังแตน รังแตน ภาษาอังกฤษเขาเอิ้นจั่งใด ภาษาเขมรเขาเอิ้นจั่งใด ภาษาลาวเขาเอิ้นจั่งใดบ่ฮู้ นี่แสงแดด สายๆ แล้ว ฮังแตน แตนฮ้าง คำว่าฮังแตน ก็คือบ้านไผ ไผก็ฮักครับ บัดนี้เมื่อสร้างแล้ว ก็จากบ้านเกิดบ้านนอนไปหาที่อาศัย หาที่ทำกินใหม่ มันก็เป็นบ้านฮ้าง มันก็เป็นบ้านเก่าบ้านฮ้าง ก็ไปหาอาศัย หาที่ทำกินใหม่จั่งซั้นจั่งซี้พี่น้อง คนเฮาอนาคตข้างหน้าก็บ่ฮู้ว่าเฮาสร้างบ้านไว้ หรือสร้างหยังไว้ เฮาก็บ่ฮู้ มันก็เป็นของเก่า ของโบราณ ของฮ้าง คืออันนี้นะ คือของเก่าโบราณเขา รุ่นเก่าเขาสร้างไว้ เขาก็ไปเรื่อยๆ เฮาก็บ่ฮู้ว่าชีวิตคนเฮามันสิไปอยู่จุดใด แล้วก็สร้างบ้านสร้างหยังไว้ ก็บ่ร่ำบ่รอน เฮาก็ต้องอนุรักษ์ไว้ เช่นอนุรักษ์ ระยะเวลา อนุรักษ์ไว้ครับ อนุรักษ์ไว้ สิ่งศักดิ์ หยังก็อนุรักษ์ไว้ครับ คลิปนี้ก็บ่มีหยังหลายดอก ก็คือรังแตน ละฮังแตนใหญ่ แตนฮังใหญ่ คือมันเป็นของเก่าของอันนั้น คือเฮาสร้างไว้ เฮาก็พรากจากบ้านไป ก็ไปอยู่หม่องใหม่ ไปหาทำกินทำการใหม่ คือคนโบราณจั่งซี้ล่ะ จากบ้านจากหยังก็ไปหาทำกินใหม่ ครับผม ก็คือคนเฮามันก็อยู่จุดเก่าบ่ได้ มันก็ต้องมุ่งไป แล้วก็สรรหาสิ่งใหม่ๆ ครับ อยู่หม่องเก่าบ่ได้ ซ้ำๆ วนหม่องเก่า แล้วก็ไปหาใหม่ๆ สิ่งใหม่ๆ พัฒนาตัวเองใหม่ๆ ครับผม ก็คือรังแตนครับ ครับ ขอบคุณครับที่มาดูคลิปนี้ คลิปนี้อาจสิสาระบ่สาระ ต้องขออภัยทุกคนด้วยนะครับ เพราะว่าเป็นกำลังใจให้ทุกท่านนะครับ ขอบคุณครับที่เข้ามาให้กำลังใจในรูปภาพ AI หรือไม่ AI หรือรูปภาพ หรือเกี่ยวกับคลิปตลก เกี่ยวกับ AI ขอบคุณ AI ขอบคุณทุกๆ อย่างครับ ที่ให้ผมสร้างตัวตนได้ แต่ก็คลิปผมบ่มีคนเบิ่ง คนเบิ่งหน่อยก็บ่เป็นหยัง ก็คือขอให้ลงสม่ำเสมอ แล้วก็ลงไป ครับผม ขอบคุณครับ และสวัสดีครับผม